នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីនេះជាកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិក ខ្ញុំបាទមកមនីរដ្ឋសូមជម្រាបសួរអរលោកអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសុក្រ9រោចខែពិសាឆ្នាំរកានិព្វសៈពុរតករាជ2567ដែលត្រូវនឹងថ្ងៃទី9ខែឧសភាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញអរលោកអ្នកស្ដាប់ព័ត៌មានប្រចាំថ្ងៃ នយោបាយនឹងសង្គមសិវិលរិះគន់ថាកោជបរដ្ឋបតរីភាពក្នុងការហែកក្បួនឃោសនាបោះឆ្នោតឃុំសង្កាត់តុលាការខេត្តស្វាយរៀងដោះលែងសកម្មជនគណៈបកប្រឆាំងពីរនាក់ឲ្យមានសេរីភាពវិញក្រោយអនុវត្តទោសរួចរួមនឹងព័ត៌មានផ្សេងទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទមកមនីរដ្ឋសូមជូនព័ត៌មានទាំងនេះពិតស្ដា នៅពេលយុទ្ធនាការឃោសនាបោះឆ្នោតមួយថ្ងៃគឺនៅថ្ងៃទី9ខែឧសភាកោជបបានធ្វើសន្និសីទកសែតណែនាំឲ្យគណៈបកនយោបាយអំពីការហែកក្បួននិងការចោះចែកខាត់បានក្នុងផ្សារក្នុងអំឡុងពេលឃោសនាបោះឆ្នោតដោយត្រូវរសារសំណាប់ធ្នាប់ល្អតាមដងផ្លូវទីប្រជុំជននិងទីសាធារណៈនិងគោរពច្បាប់ចរាចរណ៍នីតិវិធីនេះមានតែមន្ត្រីគណៈបកកណ្ដាលអំណាចតែប៉ុណ្ណោះដែលពេញចិត្តនឹងសេចក្តីណែនាំនេះបានអ្នកស្រីខែសំណងជួនសេចក្តីរាយការណ៍អ
ដែលបានបង្ហាញពីការប្តេជ្ញាចិត្តរបស់ប្រធានាធិបតីលោកហ៊ុនសែនក្នុងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិទី4នេះ ប្រធានយុគធានកិច្ចការបោះឆ្នោតនិងនេតិកម្មនៃគណៈបកសង្គ្រោះជាតិអ្នកស្រីមេងសុភារីថ្លែងថាសក្តីណែនាំអំពីការហាយក្បួនខូស្មារបស់កជបមានលក្ខណៈរដ្ឋបတ်សិទ្ធិសេរីភាពចំពោះការផ្សព្វផ្សាយនិងការខូស្មារបស់គណៈបកនយោបាយអ្នកស្រីបន្តថាការរដ្ឋបတ်នេះគឺមានការកាត់បន្ថយការហាយក្បួនសល់តែពីថ្ងៃដែលនៅសល់តែសកម្មភាពខូស្មារធម្មតាប៉ុន្តែសកម្មភាពខូស្មារធម្មតានេះទៀតសោតបានកម្រិតទាំងចំនួនមនុស្សទៅចាក់ក្រយានយន្ត រថយន្តនិងសំបីទៅចូលចែកខិត្តប័ណ្ណក្នុងផ្សារក៏ត្រូវសុំអនុញ្ញាតពីអ្នកគ្រប់គ្រងផ្សារដែរប្រសិនបើលើសពីចំនួនកំណត់ខាងលើគឺរាប់ទុកជាការហាយក្បួនខូស្មាដែលល្មើសទៅនឹងបទបញ្ញត្តិដែលថាការហាយក្បួនខូស្មាត្រូវកំណត់តែពីរដងអ្នកស្រីចោតជាសំណួរថាប្រហែលជាប្រជាប្រិយភាពរបស់គណៈបកសង្គ្រោះជាតិឡើងខ្ពស់ពេកទេដឹងទើបមានការរឹតត្បិតយ៉ាងនេះចំពោះគណៈបកសង្គ្រោះជាតិខ្ញុំយល់ថាវាគ្រាន់តែយើងចង
ជាតិនីយកម្មរបស់សង្គ្រោះជាតិគឺមានប្រជាពលរដ្ឋជាច្រើនណាស់ដែលគ្រប់គ្រងឲ្យដល់តាពេលយើងកម្រិតចំនួនមនុស្សបែបហ្នឹងយើងធ្វើសកម្មភាពវាមិនបានហឹកហែកណាស់វាបានតិចតួចអញ្ចឹងទៅការដែលមានមនុស្សចូលរួមច្រើនវាជាចំណាប់អារម្មណ៍មួយទាក់ទាញដល់ប្រជាពលរដ្ឋផងដែរចា៎ចំណែកកិច្ចការទីការរងនៃគណៈបកហ្វុនស៊ិនពេជ្រលោកថនចន្ទាយល់ថាសក្តីណែនាំអំពីការហាយក្បួនឃោសនាពុំមានការពន្យល់ច្បាស់លាស់ដែលនាំឲ្យ
ជាជនកម្ពុជាលោកឆៅវ៉ាន់ដេតបានឯកភាពចំពោះនីតិវិធីដែលរៀបចំដោយកជបលោកយល់ថាកជបសម្រាប់ធ្វើអ្វីមួយគឺមានហេតុផលនិងផ្អែកទៅលើច្បាប់ស្រីណែនាំនេះគឺគណៈបព្វជិជនកម្ពុជាគឺអាចទទួលយកបានព្រោះហេតុក្បួនដប់នេះតែវាមានទំហំហើយនឹងស្ថិតស្ថេរថាគណៈបព្វជិជនដោយអត់មានបញ្ហាទេគឺមានតែអនុវត្តនៅនឹងធ្វើតាមស្រីណែនាំរបស់កជបតែប៉ុណ្ណឹងឆ្លើយតបទៅនឹងបញ្ហានេះអគ្គលេខាធិការកជបលោកទេពនិថាមានប្រសា
ហើយយើងមិនមែនផលប្រយោជន៍តែសម្រាប់ការឃោសនាបោះឆ្នោតតែមួយទេវាពាក់ព័ន្ធទៅនឹងជីវភាពសង្គមមួយទាំងមូលបើការឃោសនាគ្មានសណ្ដាប់ធ្នាប់ហើយធ្វើអ្វីស្រេចតែចិត្តទាំងអស់គ្នានោះគឺសង្គមទាំងមូលត្រូវគាំងដោយសារការឃោសនាគំថាបួនដងថ្ងៃតែមួយទឹកហ្នឹងក៏ត្រូវវិញដែរណានៅផ្សារបើសិនជាបដោយឲ្យគណៈបកចូលទៅឃោសនាបើវេទិកាផ្សាយមីក្រូពេញក្នុងផ្សារ
អ្នកលោកនឹងទទួលបានដំណឹងរត់អស់ហើយអត់មានណាស្ដាប់ទេមន្ត្រីថ្មីអង្កេតនៃគណៈកម្មាធិការខុមហ្វ្រែលលោកស៊ុនតិតសីហាយល់ថាមិនគួរណាហាមប្រាមមិនអោយគណៈបកនយោបាយហែកក្បួននៅតំបន់ទីប្រជុំជនទាំងនោះទៀតឡើយព្រោះថាកោចបបានបន្ថយរយៈពេលឃោសនានៅត្រឹមប្រាំបួនថ្ងៃទៅហើយលោកថានីតិវិធីឃោសនានេះបានរឹតបន្តឹងសិទ្ធិសេរីភាពគណៈបកនយោបាយក្នុងការប្រមូលផ្ដុំនិងការហែកក្បួនសម្រាប់អ្នកដែលធ្វើខុសពីគោលការណ៍
ដែលមានទោសបញ្ញត្តិនឹងការផាកពិន័យពី5លានរៀលរហូតដល់30លានរៀលចាននេះខ្ញុំខែសុណងអាស៊ីសេរីភ្នំពេញ លោកនាយកជាទីមេត្រីតេតិននឹងស្ថានភាពនៃការបោះឆ្នោតនេះដែរអ្នកទទួលខុសត្រូវហែកក្បួនឃោសនារបស់គណៈបកសង្គ្រោះជាតិនៅភ្នំពេញហើយដឹងថាគណៈបកប្រឆាំងបានយល់ព្រមវាងផ្លូវហែកក្បួនឃោសនាធំទៅតាមសំណើរបស់អាជ្ញាធរក្រុងភ្នំពេញហើយសង្គមស៊ីវិលយល់ឃើញថាសកម្មភាពហាមឃាត់ការហែកក្បួនរបស់គណៈបកនយោបាយនេះគឺជាអាជ្ញាធរបានបំពេញសិទ្ធិរបស់គយជបដោយសារកិច្ចការនេះគឺជាកិច្ចការរបស់គយជបបាទលោកបានបណ្ឌិតមានសេចក
ពីរឿងនេះលោកថាអ្នកធោបានស្នើឲ្យក្រុមប្រឹក្សាអន្តរជាតិជួយសម្រួលដល់ការឃោសនាថាការយល់ព្រមរៀងផ្លូវតាមអាញាធិបតេយ្យដោយសារមិនប៉ះពាល់ខ្លាំងដល់តម្លៃផ្លូវដែលគណៈបកប្រឆាំងបានត្រៀមដើម្បីឃោសនានោះទេហើយម្យ៉ាងដើម្បីបញ្ជាការកកស្ទះចរាចរណ៍ លោកថាអាញាធិបតេយ្យក្រាន់តែស្នើឲ្យក្បួនហែរបស់គណៈបកសង្គ្រោះជាតិវៀងដោយឲ្យហែទៅតាមស្ពានអាកាសក្បាលថ្នល់ទៅត្រង់ដល់ស្តុបក្រសួងមហាផ្ទៃហើយបត់ស្ដាំឈ្មោះទៅផ្លូវព្រះមរីវង្សហើយចូលប្លង់ដែលបានព្រៀងទុកវិញមិនពីការតាំងតែងឲ្យក៏មិនពីការខុសឆ្គងអីប៉ុណ្ណាទេដោយសារយើងអាចវិលទៅរកប្លង់ដែលយើងបានគ្រោងទុកនៅដែរគណៈបកសង្គ្រោះជាតិនឹងបើកយុទ្ធនាការខុសស្នាហែក្បួនធំនៅថ្ងៃដំបូងន
នឹងចេញដំណើរពីផ្លូវ60ម៉ែត្រឆ្ពោះទៅស្តុបវត្តចក្រអង្រែក្រោមវត្តឆ្វេងតាមផ្លូវជាតិលេខ2ឆ្ពោះស្ពានអាកាសកបាថ្នល់កាត់ស្ពានព្រះមនីវង្សវត្តឆ្វេងឆ្លងស្ពានព្រះមនីវង្សថ្មីឆ្ពោះផ្លូវព្រះមនីវង្សស្តុបពេជ្រចិនវត្តឆ្វេងតាមផ្លូវព្រះសីហនុស្តុបអាងទឹកអូឡាំពិក ផ្លូវនៃរុដល់ស្តុបកម្ពុជាក្រោមវត្តឆ្វេងដល់ស្តុបសន្ធមុខវត្តស្ដាំតាមផ្លូវគីមអ៊ីសុងរង្វង់មូលអង្គតែងទួកគោកហើយសម្រាប់នៅម្ដុំរង្វង់មូលកម្មកោហើយនៅរសៀលម៉ោង 2:04នឹងចេញដំណើររហូតដល់ម្ដុំផ្សារចម្ពូវ័នហើយរំសាយបើតាមគម្រោងរបស់គណៈបកប្រឆាំងលោកកឹមសុខាប្រធានគណៈបកសង្គ្រោះជាតិក៏នឹងចូលរួមហែក្បួននេះនៅព្រឹកថ្ងៃទី 20ឧសភា ដោយឡែកសម្រាប់គណៈបកប្រជាជនកម្ពុជាវិញមិនមានការហែក្បួនឃោសនានៅថ្ងៃដំបូងទេហើយក៏មិនមានការហែក្បួនឃោសនាទ្រង់ទ្រាយធំឆ្លងកាត់តាមសង្កាត់ដែរព្រោះអ្នកនាំពាក្យថាច្បាប់តម្រូវឲ្យហែបានតែនៅក្នុងឃុំសង្កាត់រៀងៗខ្លួនលោកសុកអេសានថាគណៈបកកណ្ដាលនឹងធ្វើមីតិងបើកនៅទីស្នាក់ការបកនៅតាមឃុំហើយនៅថ្ងៃបិទនឹងធ្វើមីតិងបិទមួយទៀតឯថ្ងៃចន្លោះចំនួន12ថ្ងៃគណៈបកប្រជាជនកម្ពុជាអាចហែក្បួននៅតា
ទីនៅកន្លែងឃុំណានៅកន្លែងឃុំនោះក្រៅពីនេះសារស្ដីពីការចងកំហឹងជាមួយរបបខ្មែរក្រហមក៏នឹងត្រូវគណៈបកកណ្ដាលអំណាចប្រើប្រាស់នៅក្នុងថ្ងៃបើកមីតិងយុទ្ធនាការឃោសនាបដិប្រុសថ្ងៃ21ឧសភាជាទិវាចងចាំ អាញាធរក្រុងភ្នំពេញនៅព្រឹកថ្ងៃទី16ឧសភាបានណែនាំដល់តំណាងគណៈបកទាំង6ដែលបានដាក់បាយកជនឈរឈ្មោះនៅភ្នំពេញកុំឲ្យជួបជុំគ្នានៅតាមសួនច្បារធំៗដែលជាទីតាំងហាមឃាត់ឬធ្វើយុទ្ធនាការខុសស្នាតាមសាររបស់រដ្ឋដោយមិនបានជូនដំណឹងទៅអាញាធរជាមុនមន្ត្រីផ្នែកអង្កេតនៃគណៈកម្មាធិការខុមហ្វ្រែនលោកសិនទឹកសីហានៅតែយល់ថាបំរាមរបស់អាញាធរដែលណែនាំក្នុងការ ហើយក្បួនរបស់គណៈបកនយោបាយជាការបិទសេរីភាពនៃការហែកក្បួននិងរំលោភសិទ្ធិរបស់គយច.ប.មែនតើទៅក្នុងរយៈពេល14ថ្ងៃឃោសនានោះបើយើងមើលច្បាស់មែនតើនៅក្នុងបទបោះឆ្នោតហ្នឹងគឺគេឲ្យសិទ្ធិគយច.ប.នៅក្នុងការរៀបចំក្នុងការហែកក្បួននេះគយច.ប.បានណែនាំឲ្យគ្រប់គណៈបកនយោបាយហាមប្រើពាក្យអសុរោះឬជេរប្រមាថដែលនាំឲ្យកើតមានអំពើហិង្សាប៉ុន្តែប្រភេទសារគំរាមកំហែងវិញគយច.ប.នៅមិនទាន់ណែនាំឲ្យឈប់ប្រើ ឬបង្ហាញវិធីនការយ៉ាងណានោះទេខ្ញុំបានវណ្ឌិតអាស៊ីសេរីភ្នំពេញលោកនាងជាទីមេត្រីពាក់ព័ន្ធនឹងស្ថានភាព
ตุลาการพิแคสไฟเดียกันเอาไว้บ้านในดังทางการดอกเลนแต่การประชุมระบบคณะปปชังปีนี้มีสไลด์เพียบระบบตุลาการนี้บานฝืนลางเฮ้ยบรรทุกปีดักปนธนีกีปูเกอริยะเปย์หมู่ชนามกันละกรมบอดเจ้าประการที่บอดคลายหนีคัตตาเชรณะหนึ่งยุ่งยงอเมียนการประพฤติบอดละเมิดอาจชุมวิงการสดใสข้อโดยไอเจตนาท้ากรมบอกวัดทัดในขนมปฏิเวียดนาม บรรทุกจียางในก็ได้แต่การไปช่วยกระดาษปะไปช่างเตียงปีนี้อนุบาลจัดตุกาคงครัวในท้าจีเรื่องมันเติมเต้าให้จีเรื่องนโยบายปนอบาลลูกรีวิญญูเรียกา เพลียมเพลียมมันต่อไปตรักบานดอนเลยเนื้อมองประหารดอกมวยประเทศไทยที่ดับปรามอุลอุสเพียลูกน้องเสด็จอาจจะสมาชิกกรมประชากรมบัตรมอปีกันอ่ะปะสามเรื่องสีหนึ่งลูกศพสมเอียนสกามจุนกันอ่ะปะสังครุจีบานรีบรอบท่ากาสัมไรเอรบอตุลาการคัดสไฟเลี้ยงปรอนเตียตุดับปุ่นธนีเกี่ยมเลือปุกีตั้งปีเนี้ยปีบัตรคลายลีคัดซาเทระนะบัตรปราปราลีคัดซาเทระนะคลายยังบัตรยุ่งยงอเมริกาปรบเปิดบัตรมวยจีอันคือมันสัมผัสพอลอยปลุกจับบัมในกัมพูชีมันบานกับนอจับบัลลัว
ដែលមានការរៀបចំឡើងដើម្បីបន្តិចបង្អាក់ការគាំទ្រគណៈបក្សសង្គ្រោះជាតិប៉ុណ្ណោះ តែខ្ញុំបានសរសេរជូនជាពលរដ្ឋរបស់ប្រទេសខ្មែរព្រោះបងប្អូនខ្មែរកម្មជាក្រៅមួយចំនួនហ្នឹងដែលរស់នៅក្នុងទឹកដីខ្មែរយើងមកធ្វើអត្រានគរឋានសម្បត្តិសំណើហ្នឹងគឺដាក់ថានៅប្រទេសវៀតណាមទាំងដល់មានឃើញថាក្នុងប្រទេសវៀតណាមហ្នឹងមានបងប្អូនជាច្រើនដែលមកសេរទៅខ្ញុំមានស្គាល់ច្រឡំទេនៅក្នុងឯកសារទាំងមួយហ្នឹងថាគេចោទប្រកាន់ថាខ្ញុំបានរៀបចំបង្កើតឯកសារហ្នឹងខ្លាំង ដើម្បីញញងបង្ហោះតាមប្រព័ន្ធទឹកដីបាត់ការពីថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2015ក្រមសមត្ថកិច្ចបានចាប់ឃុំខ្លួនបណ្ដោះអាសន្នសកម្មជនបកប្រឆាំងពីរនាក់ប្រចាំនៅក្រុងបាវិនបន្ទាប់ពីពួកគេបានសរសេរនិងបង្ហោះលិខិតបញ្ជាក់កំណត់ខ្លាំងៗរបស់អ្នកភូមិលើបណ្ដាញសង្គម Facebook ដែលសរសេរថាខេត្តស្វាយរៀងស្ថិតនៅក្នុងប្រទេសវៀតណាមបន្ទាប់ពីឃុំខ្លួនបណ្ដោះអាសន្នរយៈពេល5មួយឆ្នាំគឺនៅថ្ងៃទី5ខែមករាឆ្នាំ2017តុលាការខេត្តស្វាយរៀងបានសម្រេចផ្ដន្ទាទោសពួកគេដាក់ពន្ធនាគារ15ខែនិងពីនៃជាប្រាក់2លានរៀលក្នុងមួយអ្នកយ៉ាងណាក្តីសកម្មជនបកប្រឆាំងទាំងពីរនាក់អះអាងថានៅពេលឡើងសវនាការតុលាការបានទម្លាក់ការចោទប្រកាន់នៅបទក្លែងលិខិតសាធារណៈនិងបទប្រើប្រាស់លិខិតសាធារណៈក្លែងបន្ទ
ដោយអចេតនាផ្ទុយទៅវិញតុលាការបានសម្រេចចោទប្រកាន់ពីបទញុះញង់តាម Facebook ឲ្យមានបទល្មើសជាអានសកម្មជនគណៈបកសង្គ្រោះជាតិលោកសុកសំអៀនចាត់ទុកការសម្រេចរបស់តុលាការបែបនេះថាជារឿងមិនសមហេតុផលព្រោះនៅកម្ពុជាពុំមានច្បាប់គ្រប់គ្រងការប្រើប្រាស់ Facebook ហើយរត់ពាក្យសម្ដីដែលចាត់ចូលថាជាបទល្មើសញុះញង់ក៏មិនទាន់មានការកំណត់ឲ្យបានច្បាស់លាស់ដែរការបង្ហោះលើ Facebook របស់លោកនៅឯកសារដែលមានសរសេរដាក់ខេត្តស្វាយរៀងស្ថិតក្នុងប្រទេសវៀតណាមហើយដែលមានការបោះត្រានិងសញ្ញាគឺគ្រាន់តែចង់បង្ហាញការងឿងឆ្ងល់ប៉ុណ្ណោះ ក៏ថាបើទោះជាផ្ទះហ្នឹងគឺដើមជាផ្ទះរបស់លោកកអាឡូវត្រាប់តែថាផ្ទះលោកខដូច្នេះខ្ញុំមិនបានវាស្នើអីចឹងខ្ញុំគ្រាន់តែនិយាយថាបើគេដាក់ថាផ្ទះលោកខអញ្ចឹងចូលផ្ទះហ្នឹងគឺតែវាក៏សមអាជ្ញាពីផ្ទះលោកខអញ្ចឹងវាចំណងរបស់ខ្ញុំគឺចំណងរបស់ខ្ញុំគាត់ស្គាល់ថាមិនតែជាដាក់អញ្ចឹងវាជាឯកតាហ្នឹងវាជារឿងយុតិធធម៌ឬអយុតិធធម៌គឺទុកឲ្យពលរដ្ឋជាអ្នកវិនិច្ឆ័យហើយលោកម
ប្រហែលមិនមានការជាប់ពន្ធនាគារឡើយប្រសិនបើអ្នកនោះមិនមែនជាសកម្មជននយោបាយ ប៉ុន្តែគាត់ថាបើនិយាយពីហ្វេសប៊ុកវាខិតតែគាត់បកខុសហ្នឹងគាត់ថាបានប្រើបានទីទីបដិសេធចោលហើយកាលពីចេញមកហ្នឹងណាតែដល់បើសិនជាខ្ញុំក៏និយាយថាបើរឿងហ្នឹងបើសិនជាទោះបីយ៉ាងណាដែរបើសិនជាគាត់មិនមែនជាសកម្មជនរបស់គណៈបកប្រឆាំងទេក៏គេមិនអាចចាប់បំពេញទោសគាត់រហូតដល់មួយឆ្នាំជាង5ឆ្នាំ4ខែហ្នឹងដែរសកម្មជនគណៈបកប្រឆាំងទាំងពីរនាក់បញ្ជាក់ថាអ្វីទៅបាត់ត្រូវជាប់ពន្ធនាគារដោយសារពួកគ
ជាតិមិត្តភាពនិងសន្តិភាពនៅក្នុងប្រទេសកម្ពុជាលោកនាយករដ្ឋមន្ត្រីនិងជាទីមិត្តភាពពីខេត្តប្រសេនុវិញនោះវិញក៏មានសេចក្តីរាយការណ៍ដែលថាថ្នាក់ដឹកនាំរបស់គណៈបព្វជិជនកម្ពុជានិងគណៈបក្សប្រជាជាតិស្នើឲ្យពលរដ្ឋជាម្ចាស់ឆ្នោតត្រៀមលក្ខណៈទៅចូលរួមបោះឆ្នោតនិងត្រូវសម្រេចចិត្តឲ្យបានត្រឹមត្រូវដើម្បីបោះឆ្នោតជ្រើសរើសមេឃុំចៅសង្កាត់ឲ្យបានល្អនិងចេះជួយឈឺឆ្អែលទុកកង្វល់របស់
ឯង
លោកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអេស៊ីសេរីដែលរៀបរៀងជូនលោកចាំបាទមមនីរដ្ឋបាទសូមអញ្ជើញអស់លោកនាងរងចាំស្ដាប់វេទិកានៅប្រាប់វិទ្យុអេស៊ីសេរីនៅពេលបន្តិចទៀតនេះ លោកនាងអាចចូលរួមផ្ដល់យោបល់ឬសួរវាគ្មិនកិត្តិយសរបស់នីតិយើងនៅផ្ទាល់តាមរយៈលេខទូរស័ព្ទ0128600611 លេខ0128600611និងលេខ0២៣២៦៦៤លោកនាងអាចផ្ញើជាសំណួរមកកាន់កម្មវិធីយើងទាំងមុននៅក្នុងពេលកំពុងផ្សាយតាមរយៈអ៊ីមែល ឬតាមបណ្ដាញសង្គម Facebook ដែលមានអាសយដ្ឋាន www.facebook.com/rfa.cambodia ដំណើរគ្នានេះលោកនាងក៏អាចទស្សនាវីដេអូតាមអ៊ីនធឺណិតបានដែរសូមលោកនាងចូលទៅគោះ កម្មវិធីនេះសម្របសម្រួលដោយលោកទីនសាការីយ៉ាដូចតទៅវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរី បាទសូមជម្រាបសួរលោកអ្នកប្រិយមិត្តអ្នកស្ដាប់អាស៊ីសេរីទាំងអស់ជាទីគោរពរាប់អានវេទិកាអ្នកស្ដាប់អាស៊ីសេរីយើងនៅពេលនេះយើងមានវិក្កាមបីរូបគឺលោកយ៉ុងកំអេងលោកជាប្រធានមជ្ឈមណ្ឌលប្រជាប្រដ្ឋដើម្បីអភិវឌ្ឍនិងសន្តិភាពបាទជម្រាបសួរគឺខ្ញុំយើងមួយរូបទៀតគឺលោកមនិតឡាវមកហើយលោកជាគឺជានាយកភិអាយក្រិកបាទជម្រាបសួរបាទវិក្កាមយើងមួយរូបទៀតគឺជាអ្នកនាំពាក្យរបស់គណៈកម្មាធិការជាតិរៀបចំការ
ลงไล่มองให้กรมแจ้งบอมโอนชุมรวมเชียร์ต่างๆบ้างบ้านจีเรียลโซ่ดอมบ้านบ้านลอยนึกจิตติมิตรัยคือจับปิดไงตีมอภัยอุตสเพียสไอในเต้โดยลุงนิวบานเชียร์ให้คือเจียไงตีมวยในการจับดามเพื่อหยุดเนียกาโฆษณาบอชนาทหรือบอคณะปะนโยบายแดงดอกปีบ้านลงในนึกจิตติมิตรัยประเทศนบอตเยอร์ในปีนี้คือจะเจออัมพีสัตบอชนาท บัดเซตบอชนาทโดยจะเมียนใจในขนมรถถ้าทำมันนุ่ยบานเทียนเนื้อท้าปีเจียบรักรบรบอย่างอ๋อเมียนเซตสมาร์คเนจัมปูมกจับหนึ่งเมียนเซตบอชนาทกรุบขณีก่อนไปยังเมื่อหลังปีอรบายการบกโกโชบอกลองม็อกเนี่ยระบานโจชโมฮายดังอ๋อคือเมียนประมาณเจียบุญเพื่อรอยดาลลูกเมียนตอนเมียนไอกระซากรุบกร้อน สำหรับยกแต่บอชนาทในไงตีบุญมิถุนาขังมงคลบาดจีนบงนี่ยิมสมจิมริบซูไอดำหังปดเทียมอกเตอร์เป็นลิเนี่ยแตงบุญเพื่อร้อยหรือสมาจิงใบไซน์เนี่ยนั้งตาปุกอนเมียนไอกระซาฉนวนประมาณเนี่ยให้ไอดำบัดจังดังถัดก่อนเมียนไอกระซาประมาณเนี่ยให้จองตัวปีเนี่ยประประไอกระซาสำหรับแต่บอชนาทหรือก่อนบาดสำหรับตัวบอชนาทบาด ก็จะบอกคุณตอนนั้นตัวรบกาสรบสีกรุ๊ปธนาคารการคุ้มสังกัดจำบัชนาเต้ได้ซาลิจิตุนซีให้ยังที่การเงินระบบทางคุ้มสังกัดจำการบัชนาเต้เราจึงจูนในไอซ์แอมจะตัดงานบัมราไอซ์บัชนาเต้มาตามสเปคเป็นบัตรงานนี้ยังอุตส่าห์ประดาวไปเลยการ โฆษณาบัชนาทแบ่งจากดาวในประเทศไทยสัมปทานมาได้ยืนนักศึกษาเนี่ยมีการบัชนาทบ้านบัตรสาตาจะต้องสืบบัชนาทได้ไอ้ดอมบัตรไอ้ดอมโดยไอ้ดอมมีภาษาใหม่ที่กระทัดไงสายคือจิตไงจับดาวโฆษณาบัชนาทจิตไงตีมวยสำหรับโกโจบอวิ่งบานเตรียมเลขหน้าเอาไว้คลาให้ดอมบัตรบ้านโกโจบอมเตรียมเรื่อยรอเอาหายทางลุกในการการประชุมกับประชาคมสังกัดเตียง มาควบคุมมือรอยใช้สมบูรณ์คุมสังกัดบ้านมันช่วยการสำรวจสำรวจจมูกหนึ่งขณะนโยบายแต่บ้านจบตะกี้ไปจนขณะนั้นตามคุมสังกัดมือจมูกสำรวจสำรวจเอาเมียนหลุดดับมุนกร้อยของการ
ไอ้ดอมโดยเรามีประสาทเหมือนเช่นกระทำไงสายแต่งโกโจบอแต่งกระดาษปั่นโยบายบานริบจอมริบรอลสำหรับการโฆษณาโกโจบอก่อริบจอมริบรอลสำหรับบำร่าเอาอย่างการบอชนาลูกคือธุรกิจการจัดการมวยเว้นเจ็ดตาโกโจบอเพื่ออย่างน่าดำไปถึงนี้เอาท่าไปเชียร์ประกันอ้อนทั้งมีสิทธิ์บอชนาลบานครุฑเนียดอมมา ชิมซงจุดเรียบท่าเมียนกาปัจฉนาบแต่ละอักจังจังไห้บานตายกาปัจฉนาเป็นที่อเมริกาชูรูมปีกรุ๊ปปีกี้เจ็ดปอนท้ายกรุ๊ปปีกี้เจ็ดปอนเติร์ดแต่ชูรูมได้สับจับของการชิมรุ่งอัลเดนมากาปัจฉนาในที่ปลอดภาษานะของนุ๊กปัจฉนาเคยค่าปีกรอดโลกคลาคาปอร์เมียนยังเติร์ดแต่รูมเคลียร์ของการปอร์เมียนเนี่ยกาปัจฉนาจีรุ่งรูมเคลียร์เหมือนแมนจีรุ่งแต่เติร์ด ประตูเคลียร์ก็ยกโต๊ะยกไปจากเงินไปบ้างบ้างคนไหนดำยังเงี่ยมองกับเป็นนักน้องเสียโยบสายในสั้นจำเงี่ยตัวไอ้ดำมาต่อเตียนบ้านอาชีพตะบงยิมซอมเมอร์จะดูสู้ลงยงกับเองแทนที่ยิงหยุดใจอย่างปีสัตว์บอชนาวตาลูกเมืองเคยยันน่าแล้วก็ถ้วยยันน่าดำไม่เอาพิจิตรยิงต่างออกทีมเป็นสัตว์บอชนาวครุฑเคลียร์บ้านยิมซอมออกกุ้นบ้านเจ็บท้องซอมกระดบ ดำสมัยจะโกยจะบ่อหลุดดำบันทองปุถีให้ดึงหลุมเด็ดลามงไฮบาดเดฟพงนักคลองเสร็จโยได้ให้หลุดสากายะบาดให้หนึ่งจนรวมเกียร์ต่างอ้อบาดจุดพวกย้อมคือท่าตาเยื่อเทอมไม่ดำใบเอาไปเยื่อบรอดเหมือนเสร็จบอชนอดบาดตีมวยคือไปจบเปียปนหนึ่งสถาบันในทมทมใบบาดตีมวยคือเปียปนหนึ่ง แต่ยาสถาบันคารถาบิบาลบาดเจ็บแสคือคางโยกทานอัตเชียนกรรมนะเราแต่เธอไม่ไอ้ปนอลเนื้ออัตเชียนบ้านไอ้กดบ้านมรอยเพริโรอย่างนั้นบ้านนั้นกดดับใบกดมีนสุดบอชนอตเงี้ยสรุปเลยบาดก็มีนเทียบเงี้ยใหญ่ขนมกาสมลิขิตไปเจียอัตเชียนไอ้โฮไฮได้เพื่อกดเมียนการลำบากให้ที่ ปีเทียดคือเปลี่ยนพลังโกจบอลนะจินเนตเนียนสิทธิ์เนี่ยบอชนอตบ้านเนื้อเนียสิทธิ์บอชนอตไทยหนึ่งสิทธิ์บอกเกียร์บอลยังเย็บสิทธิ์บอชนอตเมียนปีตีมวยคือสิทธิ์ดำใบต่อบอชนอตคอนโทรลนาลเก้ไอทีปีคือครูนไอหนึ่งไอโชชโมไอคือบอชนอตได้บ้านเป็นสิทธิ์เจ้ารวมในโครงการบอชนอตนั่นคือเมียนปีตีมวยไอต่อบอไอคอนโทรลว่าต่อก่อนหน้าต่อบอชนอตคอนโทรลกี้ที่ ปีคือไอ้แต่ช่วยช่วยกี่บอชนอตปัญหาช่วยกี่บอชนอตคือนายก็มีสิทธิ์บอชนอตได้บ้างเรื่องสมบัติไอ้นี่คือเรื่องสำคัญให้สิทธิ์ต่างอ้อนั่นคือโกจบอลให้จินเนตเนียบาดจังดำใบเนียถ้าเธอไม่กำอ้อยไปเจียบรถต่างอ้อนั่นบัดสิทธิ์นั่นคือเต้าแต่ปีมวยคือปีชิมุสนั่นเต้าตลอดบาดไอ้ทีปีเตี้ยคือ สถาบันแบบเรียบจำกาบอชนอตเจ็บแซ่คือมันไตรบอกเคยจะบอสเราแต่เมียนจิมเนียนให้เราแต่ยศบานฉบับโลกอัมพีปอนเจนเตวิธีบอกเคยจะบอนั่งบาดไปถวยกลางเงี้ยนั่นก็ไปกลางเงี้ยได้กดแจ้กดดังต่างอ้อนั่นก็ต้องไปถึงเนี่ยอดีตเจ็บบอลต่างอ้อนั่นเมียนเสร็จตัวตามพลอยฉบับแต่บานกำหนดนั่งให้เรื่องมวยเทียดเรื่องสำคัญมวยเทียดเรื่องที่ใบนั่นคือยังเคยทา เปียปวนหนึ่งองค์การสังคมสิบเวลบาทองค์การสังคมสิบเวลนี่คือเราตัวในที่สำคัญนักขนงการนักขนงการสับสายมีการโจรมจุยเชี่ยจำนายมวยปันแต่ตุนตีในการสับสายเชี่ยบรถบ้านชุดเชี่ยนั้นนอกแต่ตุนตีมาโคจะบอลไล่ได้บาทก่อนสังคมสิบเวลจะจำนายมวยขนงการโจรมบาทนักขนง กาบซับไซขนงกาทัวร์อวิเชียบรถบันยลดังแบบโดยเชื่อมเชื่อมโดยเชื่อมรอนแบบวันมังสันติเพียบพีดีพีนี่ได้ยื่นบานตัวจิมลุยปีสะกมรบนั่นคือยื่นบานเพื่อกาบซับไซอายุอวิชวนใจจะบอชนอทอายุอวิชวนนั่งอาเพื่อสกรรมเพียบเซ็งเซ็งขนงกา สับสายอายุจนตามคุมสังกัดนั้นบานตัวปวดเมียนปีกาบอชนอตปีไงบอชนอตปีสระสำคัญในกาบอชนอตบานให้ได้ยังบานเพื่อนน้องดับแคดกล้องบานได้ยังบานเพื่อขบวนดับเพื่อดับแคดบานให้น้องนกได้ก็เรื่องสำคัญดับใบถึงเนี้ยเราเสร็จ
បោះឆ្នោតនឹងគឺដែលសំខាន់មែនទែនគឺការចូលរួមនៃអ្នកសង្កេតការណ៍នឹងបាទជាពិសេសគឺអ្នកសង្កេតការណ៍ឯករាជ្យបាទអ្នកសង្កេតការណ៍មានពីរមានភ្នាក់ងារគណៈបញ្ញោបាយដែលយើងហៅជាអ្នកសង្កេតការណ៍ដែរប៉ុន្តែយើងហៅថាភ្នាក់ងារគណៈបញ្ញោបាយនោះគឺគណៈបញ្ញោបាយគេរៀបចំប៉ុន្តែមួយវិញទៀតគឺសម្រាប់សង្គមស៊ីវិលនោះគឺជាអ្នកសង្កេតការណ៍ឯករាជ្យទុនទីនៃអ្នកសង្កេតការណ៍ឯករាជ្យនេះសំខាន់ណាស់បាទ
ยังเหตุการณ์มาเมินบุญปนพรำรอยเนี่ยบัดนกครบตีตังบัดนกครบตีตังต่างๆบัดปนแต่หมดดอลปีนนี่ยังเคยทายยังเมียนเราเมียนปัญหาคลาดเลยคุมสกัดคลาดปุบบ้าตรงกาเพื่อดำเนินต่อเรื่องต่อไอเตอร์เพื่อดำเนินเตอร์เมียนเลขาณะ เพลาปปะอย่างนี้บ้านจังนั้นคือยังเราเหมือนตอนบ้านเราควายเราเราหมายจำนวนเทียบบ้านพายจมูกนี่ได้ยังเคยทางการได้ยังดักในสังเกตการนี่คือสำคัญนะบ้านดำใบเป็นเนตเมื่อพอได้ดำใบคล่อมเมื่ออมปีเพียบเหมือนเปล่ากระไดนาเมื่อได้อากาศ เมียนล้างบาดหรือเวียงกระนาปะนกระนาปะกระนาปะโยบายจมูกเจียบรอดหรือก็ไอหนึ่งเมียนกากรมเรียงผมให้หรือก็กาบังคับบังคอมนาม้วยตัดดอลออยไปเชียบรอดนั่งบอกบังนู้ซึดบอกล้วนบาดกาบอกบังซึดนั่นคือเมียนปีบาดตีม้วยคือไอบอกบังฉันเตี้ยบาดเปียไทยฉันเตี้ยบาดในแสดงใจบิดจัดแสดงใจบิดแบกโด่งขนมกากรมโตขนมกา บอชนอตออยขณะปั่นโยบายนามวยพอนามวยเตี้ยคือปกครองออยมันออยบอชนอตอันนั้นคือถวยกฎบัตรบองเสร็จแล้วหรือปกครองในการรำคาญเซ็งเซ็งบัตรจังต่างอ่อนนี่ให้ได้ยังเต้ากาโจรวมปีครบเนี่ยเปียป้วนโดยดำห้องบุตรเทียบันเลือกเล่านักบัตรปั่นแต้มเบียมันครบครันได้ยังเต้ากาได้กู้สำคัญขั้นเตี้ยโดยจะมีเจ้าจำนวยโดยจะคางสะกมรบโดยเชียคาง จะปุ่นไอ้เจเน็ตได้ได้กู้ปอดไปเจกเต้ประแทมเตี้ยบาดดมไปช่วยดำเนินการนักการแต่เมียนเพียบอปัสสาวะให้ก็โดยเจเน็ตสังเกตการอันตรายเจียพองได้บาดสั้นเจียนกน้องดำเนินการในการบอยชนอนกน้องปฏิยังแต่เมียนไปเจียถกไตมันตัวรึงม้วนหรือก็เนื้อเคร่งใจนั่นเลยบาดบาดเอากลมจานบาดโดยเจอเราทำหมดเทียเตียงเรายังกลมเอ็นเมียนปัสสาวะเจียอากาศกาเธอไม่เอาเมียนเจียเราบอยชนอนบางครบคณีคือเจ ตัวตีระบอยยืงต่างออกนี่ไอ้ลุงยงผมไอ้บาบันไทม์เตี้ยทางตัวตีวัตถาบ้าตัวตีวัตถาโกจบอระบอองการกระทำพิบาลตัวตีระบอมันจะจำนวนยังจังจะดามไอ้สัตว์ต่างออกนี่คือมีใจในขนมระทำทำน้อยมีตาตีสามบุญได้ละเอียดฮะเจี๊ยบเราเป็นสัตว์บอชนาวดังโชว์ไอ้เกี๊ยบบอชนาวดบ้านไอ้จังบันไทม์เงี่ยเตอร์ลมนัดลามมังไฮเว้นตา ลงนัดมีนระเทยยังไม่จะไม่จมร้อนเอาเชียร์ประเด็นอ้อแต่บ้านเขาชมให้หากัดบันทอยในการดาวก็คือสัตว์บอชนาวด์นะบ้านเนื้อลำไส้สระสำคัญบ้านขนมประวัติศาสตร์ในสัตว์บอชนาวด์ในประเทศประ ได้ปัจเจียปรอดได้ไปตามเบียนนะหนึ่งแมนบานมาไอไอเนี่ยไปตามกิจใจปวดรอดเนื่องเทศกาลปวดรอดคือเมื่อสิทธิ์บอชนาวด์จะร่วมโครงการสำหรับเดือดวิสนาหรือบอสกุมหรือบอกเองหายยังได้อันนี้สำคัญนะ ให้คือเจสกอเกดอกเลงให้แกเอาเมสเซจใส่เพียบชีปรอดนั่นคือสมหามนาอ่านคือชลองกัดนะคือถ้าปีฐานะชีเจสกอมาปรอดนั่นคือดูข้อเคลียร์ไม่ได้บ้างคือจมลุ่มใส่เพียบเนี่ยแต่ปรอดคือยืมเมสเซจใส่เพียบนะให้เมสกาปีปีสมกุม ปีรอดอำนาจเนี่ยนั่นเนี่ยซึ่งเอาสมศักดิ์จอกรู้นะซึ่งไอ้เจ้าเต่าเนี่ยเนี่ยอันนี้สำคัญหายคือเหมือนแม่เนี่ยมาตัวเนี่ยในยุคบ้านนี่คือทางยุค
ដោយសារវានៅក្នុងពិភពលោកគឺថាតែតារាកម្មវិធីជាទៀតតែយើងត្រូវមានទេអាចមានសិទ្ធរបស់ឆ្នោតហ្នឹងអានោះដូចជាស្វ័យប្រវត្តិយើងអត់ស្គាល់ទៅបាទនៅសុខីតស៊ូណាបាទដូចជាថាពីដើមណាដូចនៅប្រទេសអង់គ្លេសដែលខ្ញុំធ្លាប់ព្រោះនៅយ៉ាងម៉េចបាទណែឯងអត់មានសិទ្ធរបស់ឆ្នោតទេបើណែឯងអត់មានបង្ពន់ជូនណែរត់ ដូចជាវាត្រូវអ្នកមានអាជីពមានមុខរបរមានទ្រព្យសម្បត្តិបានមានណាស់ជាប់ពន្ធណាស់អ្នកជាប់ពន្ធហ្នឹងគឺបានគេឲ្យមានចូលហ៊ុនរួមចំណែកក្នុងការសម្រេចលើវាស្រារបស់សង្គមហ្នឹងបាទចាអានេះមានសិទ្ធិបោះឆ្នោតតែទូជស្ត្រីអញ្ចឹងគឺតែទឹមតាមពិតគឺនៅលើឡាទេដែលគេឲ្យមានសិទ្ធិបោះឆ្នោតគឺទូជតស៊ូណាស្ត្រីណាទៀមទាតែទៅជាពលរដ្ឋពេញសិទ្ធដូចគេដែរអត់រើសអើងពិភេកអត់រើសអើងពី ត្រួតសម្បត្តិអត់រើសអើងសាសនាពុទ្ធសាសនាសម្បល់ខ្មៅសហ្អីទេបាទចាតែកើតមកជាដល់ប្រទេសណាគឺជាពលរដ្ឋប្រទេសហ្នឹងគឺថាវាត្រូវមានសិទ្ធិស្មើស្មើគ្នាអញ្ចឹងមួយសំខាន់ណាស់អាហ្នឹងចាហើយគឺអាសិទ្ធិបោះឆ្នោតនេះជាសិទ្ធិមួយអាសិទ្ធិពលរដ្ឋហ្នឹងបាទចាហើយគឺអាចកាងានដែលយើងគេឲ្យសិទ្ធិចូលហ៊ុនឬមានហ៊ុនណាស់នៅក្នុងដែលវាស្រារបស់ប្រទេសហ្នឹងទៅសម្បើមណាស់ជាមនុស្សម្នាជាមួយគេដែ
ຍ້ໍາແມ່ຄືຖ້າປາດດອລສິດນັ້ນໃຫ້ເອົາເກປາປາສິດນັ້ນບານແຈ່ບາດເອົາງຽຍສູລບໍພັດອໍເປວລຽຕິດບໍພັດໃຫ້ຈັ່ງກະແດອໍສຸຫຸຍສະດາຕິດບໍພັດກະນະເອົາເບສູລແມ່ນເວຍືນນີ້ຄືໂດຍຊິມີການລຸມັກຂ້ອຍຍືໂດຍຊິແມ່ນບາບອູຄະມາຍືງຮອບລຽນນັ້ນເຊົາມະນຸດໂດຍເຈີນປິ່ງໄວພັດຖືການປະຕິກະກະດາດບາດຕຸງລຽນນະ เนี่ยเว้ยมีนักคลาสเนี่ยยกเข้มเอาจำนายตอนเนี่ยแต่ต่อสู้เอาให้มาจ่อชั่วมาเมื่อชั่วมาถ้าเอาทายแบบนี้ให้เนี่ยจำนายสลบก็ด้วยอะไรก็รับมาก็เอาจ่อในแต่มูลฐานช่วยการเงินนะในการกรรมก่อเงินในกรรมการนี้เองก็ไปได้ก็จำนายเปลี่ยนไปดีให้นั่นจะสู้สุดได้แต่จ่อชั่วมาแต่เมื่อชั่วเงินก็ขนมจีนอะไรแต่บอสเราทำเสียนะอันนั้นนะยุ่งทุกการลำบากเราเก เนี่ยบ่าเอ่อខ្ញុំថាអានឹងគឺខុសតែម្ដងបាទហើយគឺដូចគោជួបបងចឹងថាថាដែលអើគេចោះឈ្មោះហើយស្រូបបួលហើយមានបច្ចៈណាអូដូចជាលោកសកលរាមមានប្រសាទចឹងគេណាអត់ចោះមានអត់មានអត្តសញ្ញាណប័ណ្ណឬមួយស្អីសម្គាល់ថាខ្លួនឯងនឹងគឺជាពលរដ្ឋខ្មែរហ្នឹងបាទចឹងអំឡោះឲ្យមានសាក់សៃមានអីហ្នឹងអាផលិតអ្នកអាមេដាយផលិតឬកុំព្យូទ័រតាមទៅទៀតបាទគាត់មានរូបថតតាមទៅ เมื่อช่วงบ่ายรอบปนังให้ให้บ้านเจียนะเต่าตาถ่ายเต่าเมียนะได้กระดาษปัจจัยอันอาสาสัญญาณจะทำได้ที่ร้อยกับวัชนาเนี่ยป่าทอเกให้จานเนี่ยนานโรงครัวอาสาการลำบากนั่งคือใช้แต่ไม่ต้นข้าวให้คือเครียดมันเสริมเมียนมันชุบไปให้มันเสริมเชนะให้ถึงกุ้งมุ้ยนะแต่มันช่วยตอนเนี่ยแต่ต้นข้าวให้มันช่วยตอนเนี่ยกระไรกรอบ่าเนี่ยเนี่ยปิดตาไม่ได้เนี่ยเมียเนี่ยสาข้อนะ นะประหัตสาคลาวโดยแต่คือเต้าช่วยสมบูรณ์คือเฮาจำลองจ้ะแล้วอัดจุดไปขอตอนขอไปเรียนเด้อเนี่ยคือถ้าประกาศแต่เราหนาห้ามีกรุ๊ปกรอนให้มีแต่อารุสีประกันได้หนึ่งมุ้ยบ้าบ้านั่งโยกิกะบ้าเนี่ยบ้านั่งคือเราจะเชื่อตัวเขาเลยใช่ไหมจังเมลิธาเนี่ยบ้านโจชโมไฮบ้านสแกนเมดายไปโจชโมบ้ากลายเป็นโจชโมคือเมียนประกันได้ไฮคือมันไปเธอเลยคัดมันแจกตัดสัญญาแบบนี้ไปบ้าสมัยเมื่อสมบัติชาติแบบนี้นะนะประลองบ้าเมื่อดูกับโจชโมนะ
ចាំចាំបាទយើងរឿងអីក៏រឿងអីធ្វើបន្ថែមទៅទៀតនំទៅបាទទៅបន្ថែមទៅទៀតបាទចាបាទចំណុចនឹងខ្ញុំចង់និយាយទៅអាយដមហងពុធាវិញបន្តិចបាទអាយដមតើអនុសាសន៍ឬក៏មតិយោបល់របស់លោកមនុស្សហងពុធានេះអសុំទោសលោកមនុស្សឡើងបង្ហាញនេះតើអាយដមយកឃើញយ៉ាងម៉េចទៅបាទ បាទសូមអរគុណសម្រាប់ប្រជាបតតាមពិតយើងមានការគិតគូរណាស់ហើយមានការប្រឹងប្រែងណាស់សម្រាប់ទទួលបានការជួយឈ្មោះប្រមាណជា 7លានបីសែនអ្នកនេះបាទហើយទោះបីជាពលរដ្ឋមានឈ្មោះនៅក្នុងបញ្ជីហើយក៏ជាបងក៏មានការធានាដែរថាគ្មានឈ្មោះស្ទូលនេះទទួលយើងបានប្រើបច្ចេកវិទ្យាក្នុងការរករកផ្សាយដៃបងប្អូនដែលបាន
ជាឈ្មោះបច្ចុប្បន្នគឺហើយប៉ុន្តែដោយលោកបណ្ឌិតមានសន្តានចឹងថាសិទ្ធនៅប្រទេសអង់គ្លេសហ្នឹងគឺត្រូវផ្សារភ្ជាប់នឹងការបងពុនណាអញ្ចឹងខ្ញុំថាខែបងវិញថាគឺភ្ជាប់ជាមួយនឹងការតបកិច្ចបាទអញ្ចឹងសិទ្ធបច្ចុប្បន្នរបស់ប្រទេសកម្ពុជានៅពេលនេះក៏ប្រហាក់គ្នាដែរគឺថាបើគាត់បានចុះឈ្មោះហើយគឺគាត់ភ្ជាប់នឹងការតបកិច្ចមួយទៀតគឺថាត្រូវមានអត្តសញ្ញាណប័ណ្ណជាតិខ្មែរ ហើយពាក្យថាដើម្បីបោះឆ្នោតបានប្រកាសអត្តសញ្ញាណបានជាខ្មែរនេះគឺមិនមែនមានន័យថាកោជបោះជាអ្នកប្រកាសទេច្បាប់ហ្នឹងបាទគណៈបញ្ញោបាយដែលមានអត្តសញ្ញាណក្នុងសភាទាំងពីរលោកបានប្រកាសច្បាប់ហ្នឹងមកអញ្ចឹងសម្រាប់កោជបោះត្រូវតែអនុវត្តតាមច្បាប់នេះគឺកោជបោះជាស្ថាប័នអនុវត្តច្បាប់អញ្ចឹងកោជបោះឃើញថានឹងត្រូវតែមានឈ្មោះហើយត្រូវប្រើប្រាស់អត្តសញ្ញាណបានជាខ្មែរបាទច្បាប់ដែលមានការចែងជាគោលការណ៍ថា ទីមួយដែលមានឈ្មោះក្នុងបញ្ជីទី2ដែលមានអត្តសញ្ញាណប័ណ្ណណាបាទប៉ុន្តែកោជបោះសង្កេតឃើញថាបងប្អូនប្រជាពលរដ្ឋមួយចំនួនចាក់ស្ដែងគឺអត់មានអត្តសញ្ញាណប័ណ្ណជាខ្មែរទេចឹងហើយបានតែកោជបោះបានលើកឡើងនៅករណីពិសេសមួយគឺធ្វើឯកសារបញ្ជាក់អត្តសញ្ញាណបំរើការបោះឆ្នោតបាទគឺឲ្យជំនួសអត្តសញ្ញាណប័ណ្ណជាខ្មែរនេះឯងអញ្ចឹងអ្វីដែលជាការបង្កើតនៅអត្តសញ្ញាណប័ណ្ណជាខ្មែរសម្រាប់ខ្ញុំខ្
បានបោះឆ្នោតដោយសារប្រើប្រាស់ឯកសារដែលយើងបានបង្កើតឡើងនេះចា៎បាទហើយដល់ដោយដល់មានប្រសាសន៍ពីខាងដើមអញ្ចឹងគឺថាកោបញ្ជីឈ្មោះដែលបានចុះឈ្មោះហើយគឺបានរកឃើញហើយគឺធានាមិនមានឈ្មោះស្ទួនទេដូចលោកដែលឡើងមកហើយក៏បានបញ្ជាក់ដែរថាការដែលចុះឈ្មោះហ្នឹងអ្នកដែលគ្មានអត្តសញ្ញាណប័ណ្ណគឺបានធ្វើលិខិតបញ្ជាក់អត្តសញ្ញាណបំរើឲ្យការចុះឈ្មោះឲ្យដែរគឺមានសារសីពីរនាក់មានស្កែនមេដៃថែមទៀត ប៉ុន្តែចំណុចមួយទៀតដែលរដ្ឋមន្ត្រីភាសាថាកោចបោបានបង្កើតនីតិវិធីពិសេសមួយទៀតប៉ុន្តែនីតិវិធីពិសេសនេះគឺត្រូវរកសារសីជាថ្មីមានរូបថតជាបីសន្លឹកបីកូនក្នុង4ជាបីសន្លឹកហើយមានរកសារសីថ្មីថែមទៀតនីតិវិធីពិសេសនេះត្រូវបានដូចបណីរបស់លោកនៅឡើងមកហើយបើខ្ញុំជួនមិនខុសទេគឺថាបង្កការលំបាកដល់វិជាប្រវត្តិហេតុអីចាំបាច់មាននីតិវិធីនេះទៀតព្រោះឲ្យឈ្មោះនោះលោកមិនដឹងក៏បានលើកឡើងថាបញ្ជីឈ្មោះល្អមានស្កែ
ដែលជាត្រូវមានរូបភាពនៃសិលាហើយនឹងសាក់ស្័យក៏ជារឿងហេតុដែលកោជបចង់ដោះស្រាយរឿងដែលកើតឡើងកន្លងមកឡើងមកអេកស្លានជាតញ្ញានរ័យការបោះឆ្នោតនេះឯងគឺធ្វើនៅជាពីសិលាទេបាទគឺរដ្ឋាភិបាលនៅសិលាឃុំហើយនឹងមួយជាសម័យខ្លួនយកទៅប្រាប់តាំងក្នុងប្រសាឃុំឬក៏នៅឃុំយ៉ាងឯងបានចេញលិខិតបញ្ជាក់ថា ក្រុមប្រសាឃុំឬក៏នៅឃុំយ៉ាងឯងបានចេញលិខិតបញ្ជាក់តាមសញ្ញានិងស្តេចស្ដាប់ក្នុងនេះទីទីចឹងហើយក៏ជបបានរៀបចំនៅយន្តការថ្មីមួយក្នុងការចេញនៅឯកសារបញ្ជាក់តាមសញ្ញាបង្កើតការបោះឆ្នោតនោះក៏ជបបមិនអាចមិនគ្រប់ច្បាប់ទេច្បាប់ឲ្យប្រើប្រាស់តាមសញ្ញាបានគឺប្រើណាហើយដាក់អ្នកដែលអត់មាន បាទសិនជាឲ្យអ្នកដែលអត់មានអាចទៅបោះឆ្នោតបានទាំងនោះគឺថាមានការប៉ះពាល់ដល់សិទ្ធិរំរបស់អ្នកដែលមានអត្តសញ្ញាណបានដូចខ្មែរអញ្ចឹងបានន័យថាអ្នកមានអត់គេមិនបាត់យកអត្តសញ្ញាណបានទៅប្រើទេគឺគេយកឯកសារបញ្ជាក់អត្តសញ្ញាណបានដល់ការបោះឆ្នោតបាទអរគុណឯកឧត្តមលោកមកឡើងមកហើយតើលោកយកឃើញមិនចំពោះរឿងនេះបាទខ្ញុំអត់ទទួលយកបានទេហើយខ្ញុំបានទទួលយកបានបាទខ្ញុំចាប់បោះឆ្នោតដែលខ្ញុំចាំណាបាទណានៅពេ
จ้ะจะจบชั่วนั้นนั่นคือยึดอัดเตรียมเตี้ยดักขาดเลยนะนะถ้าอยู่อัตสัญญาณบ่หายคิดไปเจาะกันเมียนสะใสเนี่ยหรือก็จะจะชาวสกัดแบบไปเจาะไอ้เจียงแต่บาดเจ็บนะเออจะตัวโยบานจะเปลี่ยนแต่ตัวบ่ชอเมียนทั้งรู้สึกอันนั้นประกันได้มานะอันนั้นไปเจาะเมียนตั้งชรามิได้เจี๋ยนั่นให้ส่งไปเจาะนะจ้ะ เรื่องโรคทอดนึงได้เพราะว่าตัดสินแล้วลูกบันเด็จไอ้ดำฮัมพูชีก็มีภาษาอยู่แต่ประเทศอังกฤษประเทศอังกฤษนะที่อัตเทียที่ตัดสินแล้วนะ
trâm ta đã anh nhà thấy bàn bạc bò nó có bàn đấy áp miết chạm hết thì hết nè nơi bất kỳ cam chia nhớ bất kỳ chia sẻ nơi chùa lập mọt đó từ rô này nó thọt rụm nó chiêm chiêu rụt thọt nó rồi từ bộ mà thay à phát đạt nên đã lỡ bàn phiêm phiêm men cái bàn tay từ ý đã tiền lại thọt nó chưa ai nó chưa ai mà anh cha anh ấy được kích kia nè mà anh cha với dương chia ảnh nhà thô nè nhé những tàu bầm ra cái chùm rúa là đang được bị ăn miên là thay thay thế nó bị cho chúng mốt kia từ chùa nhiều bán ăn tạ sinh nhàn mà với bị chết hơi tạ sinh nhàn nên miên là bị chết hơi mà giờ thay được thế cho hai tay pin nó chỉ dùng mình vô ra mà trong mà nó cứ đã thay chùm lá cho mốt trong từ chùa nhiều bán mà បាទលោកអៃដាមហងបុធាឃើញមានអ្នកសួរវិក្កយបុកម្នាក់ក៏បានសួរថានៅថ្ងៃបោះឆ្នោតនឹងបើសិនជាជនបរទេសក៏និយាយភាសាខ្មែរមិនច្បាស់ទេហើយក៏មានសិទ្ធមានឯកសារគ្រប់គ្រាន់នៅក្នុងការបោះឆ្នោតតើបញ្ហានេះក៏ជាបងមានវិធីនៃការទប់ស្កាត់ដែរទេបាទអៃដាមបាទសំណួរបងគាត់ក៏បងគឺអនុវត្តទៅលើឯកសារដែលមានស្រាប់អញ្ចឹង ប្រសិនបើមានអត្តសញ្ញាណបញ្ជាក់ថាបោះឆ្នោតហើយបន្តែគាត់នៅសំខាន់ថាកុំឲ្យមានការវាយតម្លៃទៅតាមអារម្មណ៍របស់ខ្លួនឯងណាគាត់តែឃើញឬក៏មានការលៀបពណ៌គាត់តែឃើញមុខមាត់គេយើងវាយតម្លៃគេថាអញ្ចឹងគាត់ថាអញ្ចឹងឬមួយក៏ចម្លើយរបស់កោជបងហ្នឹងគាត់ឆ្លើយតាមចិត្តខ្លួនឯងហ្នឹងបានថាកោជបងហ្នឹងល្អឬក៏កោជបងហ្នឹងអត់ជាក្រឹបបាទគឺនេះខ្ញុំសូមជម្រាបថាកោជបងធ្វើការទៅលើឯកសារដែលមាន អញ្ចឹងបើសិនជាអ្នកដែលមានអត្តសញ្ញាណច្បាស់គឺកោជបអញ្ញាអង្គការបោះឆ្នោតបាទអរគុណអាដាមខ្ញុំសូមជួបលោកស្រីសំបូពីភ្នំពេញមកជម្រាបសួរបាទលោកជម្រាបសួរលោកស្រីសំបូបាទសូមជើញលោកស្រីបាទលើកជាសំណួរតែម្ដងបាទអញ្ចឹងខ្ញុំចង់ទៅពីរឿងហ្នឹងអន្តរបរិស្ថានមានដំណោះស្រាយគឺស្ដាប់អីអញ្ចឹងគ្រប់គ្រាន់ហ្នឹងអញ្ចឹងហើយចូល ให้เลยเดินทางมีสักบัดบาดนะให้เหมือนว่าเดินทางเอาหน้าตามมารามตามเองจ้ะเหมือนตามมารามเลยที่พวกนั้นจะไม่ทำยังไงเพราะว่าให้มันเจอสิ่งนั้นเอาไปคนไตรนั่นแหละบานบานเลยดีน้องก็มาได้เหมือนกันแบบการเงินบ้านเงินต้องเป็นแบบนี้ก็ถ้าขยันมากเพิ่มเพื่ออะไรอาจจะติดความมันมันจะเลยถ้าขยันมันจะได้ใช้โมอัดได้ให้เอา เอาคือคือตามตัวเจ้าให้ตัวเออคนใช้คำถึงคำใช้เป็นเองจังนะคือมันคำไม่มันแต่เยอะแต่บอกได้ยังแต่ในการเชื่อเชื่อมันเป็นเยอะมันเชื่อเชื่อจังได้ได้ได้เชื่อเชื่อที่เชื่อเพราะว่าเชื่อมันเยอะมันเชื่อเชื่อเออเป็นคือที่มันเป็นแต่มาบ้างนะจ้าแต่มาเป็นเพิ่มเกิดเยอะมากสมโนรบอกลูกชายสมบูรณ์มันนั่นคือกับสัวทา บัจจุบันเตะได้เป็นบ้านตัวสัญชาติปีแปรมหักสัตย์เตะตายกอดเมียนไอกระซากรุบกรอนสำหรับการบอชนาทตายกอดบอชนาทบ้านได้เตะไอ้ดอมบัตบ้านเป็นช่วงจุดเปลี่ยนทางบ้านจึงก็จะบอกกันนะคือเมียนไอกระซากรุบกรอนให้คืออันยาอันนี้การบอชนาทจึงเออตอนจึงสำหรับในมาวิ่งก็จะบอกได้ ในอาจจะเพื่อกับต่อวิจัยจะเลือกอาจจะเป็นปันนั่งตาตาปันแต่สอบสอบเป็นสอบสอบนั่งมีเรื่องมือเชิดละบาทจึงโกจะบอกสมาร์ตตายเลยในตอนมีนักศึกษาเตะบาทโรยในจิตติมิตรัยคือจับปิดไงสายตีมาพยโอตะเพียได้จิตไงจับประดานโฆษณาเลิกตีมุ้ยคืออาซีสไรหนึ่งเรียบจำเวทกาทมทมใบดำใบอ้อยปรัชญาประจักษ์ชนะมีนกรมในสัตว์ปัญญาวันมนตรีองค์การสังคมซีเวลหนึ่งปรัชตุเตอร์ประมาณที่ห้าสำเนา โจรมสู่ดังดาวดอยตัวจมวยเมย์ดังน้อมคณะปะทมทมจนปรามอัมพีอาสมัติเพียบระบบคณะปะเทียงนุกขนองก้าดอสไลปัญหาจำบองจำบองขนองสังคมเนเปิลคลุนจอบชนาวบาดดำนางคณะปะเทียงพรามรุกมอกปีคณะปะประชิจนกรรมผู้เชี่ยคณะปะสังครุเชี่ยคณะปะฝนสันเปิดคณะปะขมายรวมรวมเชี่ยนึ่งคณะปะสัมปอนดำใบประชิดทับไตเจวิตเจวิตขมันในขนองเวทการนี้บาดเวทการทมทมแต่งใบนี้สายจันปีสันทากีสันเว
ប្រព្រឹត្តទៅលើទី1នៅថ្ងៃសៅរ៍ទី27លើទី2នៅថ្ងៃសៅរ៍ទី27ឧសភានិងលើកទី3នៅថ្ងៃសុក្រទី2មិថុនាផ្សាយជូនក្នុងកម្មវិធីវិទ្យុចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះយប់និងកម្មវិធីទូរទស្សន៍ចាប់ពីម៉ោង8:30នាទីដល់ម៉ោង9:30នាទីយប់ បាទលោកអ្នកនាងអាចទស្សនាការផ្សាយផ្ទាល់ពីវេទិកានេះតាម Facebook អាស៊ីសេរីដែលមានអាសយដ្ឋាន www.facebook.com/rfa cambodia បាទសូមអរគុណបាទឥឡូវយើងងាកមកការជជែករបស់យើងបន្តទៀតបាទលោកយើងកំបីបាទលោកស្ងាត់យួរតើការលើកឡើងអំពីសិទ្ធិរបស់ឆ្នោតនេះការបកស្រាយរបស់ឯកឧត្តមហ៊ុនពធា สำนัวระบบในสไลด์สมบูรณ์มันตั้งตาลูกยกขึ้นอย่างไรจ้ะบ้านบ้านยมสมอคุณบ้านได้ทราบไทยอยู่ในประเทศยังเยี่ยมปีบอชนอตเซตดับใบตบบอชนอตบ้านนั่นคือเรื่องสำคัญได้ยังเคยท่าเวียจบเปียปอนมอเนียมอตั้งปียังจอชมัวบ้านบ้านบ้านการน่าท่าจอชมัวกาปียังประเด็นประดอลละเป็นเลยจอชมัวนั่นเราบ้านสันดาท่าเคยเนี่ยโนอัดเมียนเซตนั่นเราแต่ ถ้าการดังปลอดปัจจัยยังเป็นการลำบากได้นักน้องปฏิกรรมเชียร์ยังได้ได้ทราบตีมวยตัดเงินบ้านในท่าตำนาการในการตัวบ้านอาจจะเงินบ้านในชนบ่อเต้นนั่งมันบ้านบางฮันเอกสารครบครันบ้านจังการปีมุ่นปุ๊บข้างสุดกรมสิบเป็นลำบากเตรียมเตี้ยได้ท่าอ้อยเนี่ยกรมเจ้าชั่วนั่งเมียนอ้อยกดไอซูนอมไอคลาเตอร์บ้าง สังไซทายจีจนบอเตนั้นดับใบซัวโรเอกซาดับใบคอมโทรประแทนเตียโดยเจียประเดี๋ยวจะกรัดได้ใจดอยเตรียมหาซัดดับใบเราสินเชียดอยจนบอเตนั้นปัจจัยเป็นนกเกยยืงปานพีเยียมสนาสมจังได้ปัจจัยปราจัยมันเตาบานเยอะแต่พิจารณาขนมกาติดกูบีปัญหาหนึ่งบาทจังบานเป็นนกบานเชียงบารอมบารอมคล้ายท่านนกเปี้ยได้อากาศได้ มันตึ้งซองไซกาได้ชอบประกันปีกาเขียนเสร็จระบบจนบ่อเตะนั่งอ้ายนึงปะทอมาเปิลบอชนอดังเตี้ยจังบานยังบังไพรไปเปิลนู้นนะบานจังนับเป็นนี่ยิ่งพาวิจิตรเราแต่เจียปัญหาจมงอลขนมจัดเราแต่เจียปัญหามันตึ้งระบบเจียบรอดเราแต่กามันต้นอ้อยจัดบอกเจียบรอดอะไรได้บานจังปัวทา เกี่ยวกับรายโจวิสนาบอกปฏิกิริยาเรื่องครัวแดงยังไงบ้างบ้างสมัยท่าเนออเมริกได้เนอเอกน้อยก็คือมันจังอ้อยนะจนโตแบบเว้ยไอ้เตอร์ดักเมียนเซตต์ตบบอชนอตไอ้กี้นะอันนั้นจะเรื่องธรรมดาปะนะเรื่องนี้ยมท้าเรื่องได้สำคัญคือยมยลละโดยดำห้องเทียบันเรื่องเราเชื่อท่าโคจะบอกคืออ่านวัดตามฉบับเด้อ สเพียบานอนามัติไทยสเพียบานอนามัตินั่นคือตามเกจปรงเปรียบว่าคณะปัญโยบายต่างปีหนึ่งทมทมในทางสเพียหนึ่งปัจจัยก่อนมาทำสำคัญเพราะเรื่องไปเจ๊กเต้เรื่องไปเจ๊กเต้บานโดยเจียบัตรสันเจียคางโกจะบอเป็นนู่นไอเย่คณีจะมวยคางกระทรวงมหาดไทยไอคางโกจะบอนั่งเมียนกาซูนมไอคลาคลาหนึ่งใบโรไอกระซายโยงไปจะช่วยนะไอจะยังกัดปะทอยกา การปัญหาโนเปียเดบอชนอตในจอนปันปัจจัยตัวไปยานากระดอยแต่ชั่วโมงเมียนเราครองวิจิฮะคือเมียนสุดตะบอกให้เมียนเตนเตอร์บัตรนี่จะเรื่องสำคัญบัตรให้เรื่องได้สำคัญมวยเทียดได้ยิ่งเคยท่าจุ่มวิ่งกาเซตในเจียบรอดอาจตะบอชนอตเซตบอกเจียบรอดบอชนอตนั่นคือเรื่องได้สำคัญคือเราต้องเมียนกา กาเปียปิเจียบรอดได้บัดกาเปียปิเจียบรอดไหมกาเปียเนี่ยเมียนเซตบอชนอตอ้อยกดเมียนเซตเป็นเล้งน้องกาสำหรับโจเวสนะในขณะเดินนมบกวดบัดเจียวแซกคือปิเจียบรอดได้ตัวบ้านสิงเจียดจิกแม่บาโลนังบัดนี่จะเรื่องสำคัญบัดให้เซตนี้คือเราตะกาเปียได้ยาโทบารอดยาโทบารอดกาเปียยังไม่คือกาเปียตั้งแต่สั้นแต่สั้นตั้งปี ก็อ้อยกดเพย์คลาดบัตรอ้อยกดเมียนอารมณ์เชื่อเจี๋ยนกครองกาตบบัชนอนไอเซ็งเซ็งบัตรนั่นคือสำคัญนะบัตรคือเจี๋ยมแซ่คือปิเจียบรถขมาแต่บานจอชมัวต่างอ้อนั่นคือเราแต่อ้อยกดเมียนตัวทูลบานสันสอกรบกรวนบัตรให้มียางวิ่งเทียนคือยำทาบัตรสั้นจีเยิ้งเมียนกาเพลิงปนอลปีเรื่องปัญหา
สิ่งเจียดนี่แพ้เจียเต้ากาเปลือยหลุดเลียหรือรู้แบบมันเต้นเต้าดังปลาตีปีปีเจียจอยชั่วโมงนอกบ้านจำได้เจียเปลี่ยนเลยยำหะท่าโดยเจียหะหัวผลติดจะหายบ้านหรือก็แพ้เจียหลุดเด็ดไอเมียนไอท่าเนื้อแต่ไอซาเรือบ้านปันเป็นเต้นกี่วันสันนาท่าไอปังปลาตุตลาการแต่ไอนักกินเนื้อแต่ไอซาเรือบ้านเนี่ยวันสันมันตัวบ้านเสียบ้านคือสมการภาษาลงติดเจียต้องการปังปลาตุตลาจะต้องเงียบเตยไอต้องห้องบทที่มันติด คือการเลยเปลี่ยนเลยโจชิโม่นั้นก็มีเหมือนดังมาจนนู้นปีคางขนาดปะช่างได้แต่ตรงแต่หนึ่งสังเกตในเหตุเวียนตัดเสียนบ้านเรื่องเหมือนเวียนเลยไอ้ดั้มก็ครองเฟินนั้นก็จะบอกกับบ้านดอกสไลน์หอยได้มวยจนนู้นคือมันตัวสกอตปนเพี้ยจ้างคือก็จะบอกบ้านตัวสกอตในบ้านโจชิโม่ถึงอ๋อนั้นคือ ก็มีสิทธิ์ในขนมกาบอชนาทมีทางก็มีเอกสารสอบฉบับแต่หายไอ้ดำฟ้าในเต้วิธีเราบอกโกจบอได้มาบอกเต้นนี่มีป้าฟอลเราสิทธิ์เนี่ยบอชนาทเดี๋ยวมีชิโมฮายนั่นเต้ไอ้ดำอ่ะสำหรับเนี่ยได้เรียนชิโมฮายโกจบอมันตัวสกอตชิโมถึงอ่อนนั่นหายโกจะหายบ้านแล้วบ้าแล้วโกจบอมันแต่ตัวสกอตให้จังอ่ะเรายังกับไอ้เมียนแต่ต่างจังค่ะ เนี่ยเดี๋ยวมีชั่วโมงหนึ่งน้องบัญชีคือมีสิทธิ์บอกว่าแต่ก่อนจังจะเจ้าประธานค่ะมีสิทธิ์บอกคือประชิดรถแต่มีชั่วโมงหนึ่งน้องบัญชีนะบ้างแต่มีแหลกคันประธานที่บ้างมันแมนโปรแต่ให้บ้านบัญชีหรือเกียรติยศได้ไทม์แหลกคันในให้ดำบ้างบุกไปตรวจสอบเราหายชั่วโมงหนึ่งแหลกคันมีชั่วโมงบัญชีบ้างมีอัตราเงินบัญชีทำไมพ้องหรือก็ไอ้บ้านเจ้าตัดงานนะบ้าง บ่าอันนั้นคือจะเรื่องชอบเราจมูกนี้นะที่กูยื่นมาอ่านยี่เจ๊จะเป็นเรื่องสุดตอนมันยี่เจ๊เรื่องฉบับประวัติชีวิตในมวยบ้านได้บ้างบ่าปัญหาเนี่ยในตายมันสับอตอนบานในซาทาก็จะว่ามันตัวสกอตชั่วโมงอ่อนหายบัดดังกับบานมาสลายจับอ่อนหายได้คือมีในคาเนี่ยแหละบานจับชั่วโมงให้คือก่อนมันสับจับชั่วโมงบัดชนาวให้ปัญหาให้ได้บานกินมีแหละคันดะมอแหละคันนั่งเตี้ย คืออย่างในใจวิธีเราจ้องร้อยดาวมันก็คืออันนั้นมาเก้าพี่น้องมีนี้ให้บางสับไซน์ในขนมคายเมซ่าให้อ่านในยามอาชีพรัฐบาลเขมรตัดสัญญาณในขนมจับปิดไงตีบนอุสเพียคือเปรียบเลยเกี่ยหายปลอกมาจนนู้นเธอการในไทยไอ้กฎกฎหมายเปรียบเลยกฎหมายอัดจอมเตอันเนี้ยคลักก็เธอเลยคาดไปแจ้งนั่นเทียบที่ก็เป็นการหลงบ้านตัดเทียนไอ้ดำคือโดยเฉพาะปอสุดปวดที่ไอ้ดำอ่ะ ขยงจองตัวตลอดจะวิ่งหาอะไรไฟฉบับตั้งแต่เอาไอ้ตาปราศจากเนี่ยบางทีขึ้นมาไอ้อดเนี่ยจากเนี่ยบางทีขึ้นมาเสียก็จะบอกคำสั่งการไอ้เมียนลิขิตตามปฏิบัติประมาณมือดับใบตาปราศจุนนุนุคือเชี่ยการจะจอมไอ้สุดเนี่ยแต่เมียนชั่วโมงจริงตั้งแต่ปราศจากเนี่ยนะตั้งแต่ตัวจะวิ่งบางทีเยื่อเมียนบ่มนองท่า มันเอาไอ้เมียนการเฟอร์ไอ้ตามเจตสัญญาณหรือก็กัดมันทอยแหละคันเอาไปเลยนะกูแต่เมียนกาต่อตู้หรือก็สนาสมไอ้บางตั้งปีนาเป็นไรมากอะไรฉบับไปโจดเราไอ้นี่กูสนาดับสนาแต่หายหายยังเยอะปัญหาหนึ่งมาไม่เยี่ยงฉันเหมือนดังท่านการเยี่ยงกันต้องโกงน้องไอ้เด็ดแบบกันแต่กูจะบอกว่ากุ้งนะรอการรออ่านภาษาสัญลายนะกันแต่แต่ไปสู่อ่านภาษาในมวยมุ้ยกูจะบอกเราเป็นนักเป็นเลิศเป็นจิตฉบับเราเป็นนักเป็นเลิศ ทิพในการอ่านวอสุทัสตาจุงการกาใจติดตามสำนาตามอ่านตานั้นตาก็จะบอกลงไอ้หรือก็สมัยเนี่ยนามอ่านเพื่อบางใจออกความรู้สึกกับเรื่องต่างๆในผลนึกเป็นเลยการที่ตัดการได้ท่าในเป็นการการกระจายฉบับไอ้มวยฉันตามีนปากกาปากกาตัดการที่ก็จะบอกมีตัดการกับกรอนสำหรับเธอเต้ให้การนั้นเลยนั้นคือจุดนั้นเราการบัญชีนับ จะต้องเติมสำหรับพิจารณาด้วยก็จำเนงต่อการพัฒนาสำหรับจิตใจยังไงก็จะบอกมีการพิจารณานะแต่อย่างนั้นก็ได้ก็ทรงอ่อนคุณถึงผู้อ่านภาษาแต่งร้ายก่อนหน้าเป็นนี้คือจิตเป็นได้ลองไปโฆษณาบอกชาวไทยนะไอ้ฟอลไปจีนออกไทยที่หนึ่งเมียนชาวบอกชาวไทยให้ยืนในแต่ที่ยืนในใจอมตีปัญหาไอ้ความจะตัดงานเพียงแค่ ลูกสักการะไอ้ที่ยกมาเป็นออกมาพอเป็นเรื่องกำดังได้ป่ะมาเอาคนชายลำลูกลำของบทที่ไอ้ดาวของบทที่มาได้ลูกนัดจิตใจก็เลยนั่งให้ปาร์ตี้นั่งเมียมน้องไอ้ได้ป่ะจ้ะตาชมลูกน้องจองไอ้ลูกสักการะนั่นคือยกจะสุดดาสอบตายที่เรื่องเอาดำเนินการในการโฆษณาบัตรชนะจับปีใส่เต๋อ ชีวิตในปัญญาคงทองบ้านนั่นแหละแบบลมในห้องบทที่ลมในเชียงเกียร์นั่นคืออันนี้เมียนกูแบบน้องถ้าเนี่ยได้โจชั่วโมงบอกจอดบานหาย
miền bắc cạn đại bà đại miền bắc cạn đại hới bà miền nam đại vô đặt không cầm chu thừa hới miền lục thọ hới miền chư mu hới miền không chi đằng hới bà chỉ bỏ sao hới bà cứ ở bà đã miền xích đấy tự bỏ cho nào bà mình bắt miền ở tạm sinh nhan ấy thay về địa tì và hãy khiêm có ở chân này đấy cầm trô từ địa và sẽ nhận đại ở tạm sinh nhan ở bản ấy sầm co ấy nâng và sẽ được khiêm cầm trô và sẽ và hai lương sẽ chấp miền mềm vận tài đấy bật bị sao mà tu sập ngay đấy miền cả này kha thì ai phá cả anh bật chấp nâng đối chấm đáy nhà nội vụ ภาคการอนุวัตในเมตราคลาในจะได้ฉบับจะได้จะราจรในกูกระทั่งอัตเตอโมโตอัตมกันวัดอิคมันอิคือไม่เมียนนะบัตรบางปอดีบาดเจ็บนั่นคืออนุวัตเปลี่ยนนะนั่นคือเมียนในโครงการได้ครบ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 
ແລະຄືເຈົ້າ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 ຄືເ
khúc hỡi vậy và hãy cứ tâm là cáo ắt khối nâng đại bắt bò tới đó là biển đi đại rước có bật mình giặt y tế có cái áo cho từ như vậy anh chắc đuôi ở lớn nó cứ mặt on chắc khơi chẳng mến cứ tham gia can bác đồng bay sầm rúa áo vậy nè nó sạ bay sai nè chiên nè mà mình tay chua chứ nè mà anh ấy cứ cho hãy thưa ông nhân can bác bay sai nè nè mà cần thấy chặt ក្រុមតាតបោះឆ្នោតគឺទាមទារអីទៀតគឺខ្ញុំថាមិនមិនមានច្បាប់ក៏ដោយគឺថាបបអាទៅគ្មានរហ័សបន្ទូទេបាទបាទនឹងហើយកាយទៅថ្ងៃក្រោយបាទចា៎បាទអរគុណច្រើនលោកសានសល់មូនីទីខ្ញុំសូមជូនដំណឹងជាថ្មីម្ដងទៀតគឺអាស៊ីសេរីនឹងរៀបចំវេទិកាធំធំ៣នៅថ្ងៃស្អែកចាប់ពីថ្ងៃស្អែក 28 ឧសភាដើម្បីឲ្យប្រជាជនរួមមានក្រុមនិស្សិតបញ្ញវន្តមន្ត្រីសង្គមស៊ីវិលនិងប្រជាទូទៅប្រមាណ50នាក់ចូលរួមសួរដ
ในเลิกตีมวยในไงสายตีมาพยุสเพียเลิกตีฟีในไงสายตีมาพยุสเพียหนึ่งเลิกตีใบในไงซอกตีมาพยุมิทอนับสายจูนขนมกามวิธีวิสุจับปีมังปรมปีกันละดอนมังปรมปีกันละยุบหนึ่งกามวิธีจุดตัวจับปีมังปรมใบสามสปรานตีดอนมังปรมบุญสามสปรานตียุบ ลงในเนื้อไอโฆษณาสายตรงทางเวทการในตามเฟซบุ๊กอาซีสุไรเราเมียสายทันเดี๋ยวไปยูเดี๋ยวไปยูเฟซบุ๊กดอทคอมสลาวเอแคมโบเดียสมอกุลไปลงในกิจกรรมวิทย์ไรเราสาดแต่ยังเราที่ไปจำฮักยังบาสมอกุลเราลงไปเหมือนถึงใบบานโจรุ่งเราพิพิธสัตว์ทางเวทการในบาสมอกุลทรงสืบเรียบาน